งามสวนน้อย หลายสิ่งแนวฝัง ใบเขียวดี ดอกมีบานแย้ม มือแม่สร้าง หนาวแพงแล้งสอง แนมขัวซ้าย สะออนซ่านแก่นส่วง มือแม่สร้าง หนาวแพงแล้งสอง แนมขัวซ้าย สะออนซ่านแก่นส่วง คิดได้ไปเป็นพี่น้องครับ มื้อนี้สิพามาสะออนมาเบิ่งสวนเฒ่าแม่เด้อ เฒ่าแม่ผู้ข้านี่กะ 70 กว่าล่ะครับ ผู้น้อยๆ ดอก เพิ่นพาลูกสาวเพิ่น ลูกสาวก็หามาให้ปลูก แม่ก็ปลูก ลูกสาวก็จักมีเวลาเบิ่งบ่ว่าติ เฮ็ดนำกันตั๊วล่ะ หน้าเฮือน พอเจาะนี่ล่ะครับ แต่ว่าก็เบิ่งแล้วเขียวงามไปยามใด แฮ่งยามฝนจั่งซี้เนาะ ดอกข่าก็มี นี่ใบหนาด ใบหนาด ผู้ใดอยากต้มน้ำอาบเด้อ ก็มีเด้ใบหนาดนี่ ใบหนาด ต้นข่า อยากกินข่าก็มี ดอกไม้ก็มีเด้พี่น้อง นี่ดอกไม้ หลายสิ่งหลายอัน เมื่อกี้ก็สิเห็นดอก ต้นม่อนก็มี ใบอิหยังล่ะนี่ ใบก้านตงบ่นี่ เด็ดยอดไปเฮ็ดแจ่ว ไปกินกับแจ่ว ทางพุ้นแม่นเคียหยังน้อ เคียทางพุ้น แต่ว่าบ่แม่นแนวกินดอก มาเบิ่งเคียทางพี้พี่น้อง นี่เคียย่านางนี่ เคียย่านางนี่ บ้านผู้ข้าว่าจั่งใด๋ บ่ได้เว้าโดน เว้าแต่นำไทอื่นเพิ่นเนาะ ย่านางนี่ล่ะ อันละเอามาคั่นเวลาสิแกงสิหยังเนาะ นี่ต้นบักยมนี่ก็เป็นหน่วยอยู่หมดปีล่ะพี่น้อง ฮ่มนี่ ตัดลงแล้วก็โป่งขึ้นใหม่ซะแล้ว คักอยู่ คักอยู่ สำหรับสวนน้อยๆ ครับ พอได้แยงนะ ทางพุ้นนี่ ต้นบักใหญ่น่ะ แม่นต้นพุดได้นั่นน่ะ มันงามมันจั่งใด๋บุนี่ เอาหันมาเบิ่งดอกไม้ต่อ หันมาเบิ่งสะเลเตพี่น้อง นี่ก็มีเด้นี่ พวกหว่านพวกหยังนี่ ดอกกุหลาบก็มี น้องเพิ่นเอามาใส่ไว้ นี่ดอกสะเลเตพี่น้องเอ้ย จนได้เอานี่มากางไว้ให้มัน ถ้าฝนตกใส่คักหลายมันก็สิเละ มันก็สิหักเนาะ ดอกเพิ่น นี่กำลังจุ่มก็มีเด้ เก็บไหว้พระ เก็บไปใส่หัวนอน เก็บไปใส่รถนี่ก็หอมกุ้มจีบ บักพริกบักพร้ายก็มี นี่ ผักแป้นบ่นี่ ผักแป้น ฟ้าทะลายโจรก็มีได้นี่ มีแต่สมุนไพรหลายสิ่งหลายแนวพี่น้อง สวนน้อยๆ เฮาก็เฮ็ดให้มันมีหลายสิ่งนี่ ดอกสะเลเตหอมกุ้มอยู่พี่น้อง